จ้า สู่คู่สู่คน มื้อนี้ยายหมายมาอีกแล้ว มีของดีมาอวดพี่น้องอีกแล้วจ้า พี่น้องว่าวันหยุดยายหมายเมืองตัว พี่น้องเห็นบ่จ้า บักพริก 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 พี่น้องเอ้ย พริกป่นกะละมังบักเอฟ คั่วแล้วปั่นแล้ว ยายหมายมาเฮ็ดข้างนอกบ้าน ก็สิแบ่งสิตักใส่ปุกไว้ มาอีก ข้าวคั่วจ้าพี่น้อง ข้าวคั่ว ยายหมายคั่วใส่ไอ้ใบบักกูดจ้า เก็บใบบักกูดหลังบ้านมาใส่ หอมหวนหวน วันหยุดเด้นี่พี่น้อง พี่น้องเมืองตัว อันนี้ อันนี้ของดีจ้า ของดี อันเก่าเบิดแล้ว เปิดไว้บ่ได้ แมงวันหัวเขียว ต้มแล้วกองแล้ว ต้มแล้วกองแล้ว แข็งอั่วตัวพี่น้องเอ้ย ต้มน้ำปลาร้าจ้า ยายหมายต้มน้ำปลาร้า ใส่กะปินำ ใส่น้ำปูนำ ใส่ใบเตย แล้วก็ใบกระถินนำ แล้วก็ไอ้ใบหม่อนนำจ้าพี่น้อง เดี๋ยวยายหมายก็สิต้องรอให้มันเย็นก่อนเนาะจ้า จั่งสิใส่ปุกใส่นั่นใส่นี่ไว้ เห็นบ่จ้า อันนี้ก็เพิ่งแล้ว หมักเพิ่งแล้วเนี่ย หมูส้ม เฮ็ดหมูส้ม หมักใส่กระเทียม ใส่ข้าวเหนียวเนาะจ้าเนาะ เสร็จแล้วเดี๋ยวก็สิใส่กระปุกใส่หยังไว้ อัดไว้มื้อสองมื้อ เดี๋ยวก็สิส้มพอดี อันนี้ยังบ่ทันแล้วเด้จ้าพี่น้อง ยังงานบ้านงานซองบ่ทันเฮ็ด เบิดมื้อพี่น้อง สั่วสิแล้วก็พุ้นละ ขวบเก่า 3 ทุ่ม ได้นอนพอดี ไอ้ที่ว่าเฮ็ดหลายๆ เฮ็ดไอ้เนี่ย กะว่าเฮ็ด ไอ้หมู่พี่หมู่น้องผู้นั้นผู้นี้มาเนาะจ้า ก็ได้ตักแบ่งให้นำแหน่ เทิงข้าวคั่ว เทิงพริกป่น เทิงปลาร้าเนาะจ้าเนาะพี่น้อง ไอ้จั่งว่าล่ะ อยู่ต่างบ้านต่างเมือง บางคนเพิ่นก็บ่สะดวกเนาะจ้าพี่น้อง บางคนเพิ่นก็บ่ได้สะดวกที่ว่าจะต้องมาคั่วข้าวคั่ว คั่วบักพริก ต้มน้ำปลาร้าเนาะจ้า เพราะบางคนไอ้เขาก็จั่งว่าเนาะ บางคนก็อยู่ในเขตพื้นที่ในอพาร์ตเมนต์ บางคนก็บ้านติดกัน แต่บ้านยายหมายมันก็สิเป็นออกส่วนตัวจักหน่อยหนึ่ง ก็พอมีพื้นที่ได้เฮ็ดไอ้ตรงนี้ได้ ก็สิบ่ได้ไปรบกวนชาวบ้านเขาปานใดนะ ยายหมายก็เลยต้องได้เฮ็ด มีพี่มีน้องเพิ่นแวะมาบ้านมาหยังก็สิได้ข้าวคั่ว ได้บักพริก ได้น้ำปลาร้าฝากต้อนเขานี่ พี่น้องรู้บ่จ้า คนอยู่เมืองนอกนี่ การที่ได้ข้าวคั่วคั่วเอง บักพริกคั่วเอง น้ำปลาร้าต้มเอง เฮ็ดเอง ได้ฝากได้ต้อนนี่ มันดีใจฮ้ายยิ่งกว่าได้สเต็กพุ้นเด้พี่น้อง ฮ้ายยิ่งกว่าได้ไอ้พูดซี้นงัวซี้นควายบ้านเฮาเด้พี่น้อง คนที่บ่ได้อยู่เมืองนอก คนที่กินอาหารบ้านเฮาบางคนก็สิบ่เข้าใจ โอ้ย มันสิสำคัญปานนั้นติ บ่แม่นเด้พี่น้อง ไผกับไผเถาะจ้า บางคนได้แฟนฝรั่ง บางคนแฟนก็บ่กินนำ บางคนก็เฮ็ดแนวอยู่แนวกิน เฮ็ดอีหยังอยู่ในบ้านนำบ่ได้ แต่ว่าของยายหมายนี่สำบายจ้า แฟนลาวกินซุอย่าง แต่ว่าไอ้พวกคั่วพวกอีหยังก็มาเฮ็ดแกงข้างนอก เฮ็ดคั่วข้างนอกนี่ล่ะจ้า เห็นบ่จ้าพี่น้อง ยายหมายจัดการเรียบร้อยแล้ว คลิปสั้นๆ แต่สำหรับยายหมายคุณภาพล้นเหลือจ้า ปลาแดก เห็นบ่จ้า เรียบร้อยแล้ว 2 โหล ข้าวคั่ว 2 โหล บักพริก 2 โหล ก็ตามด้วยหมูส้มจ้าพี่น้อง อีก 2 มื้อนี่ โอ้ย เอามาย่างกินกับตำแจ่วกับข้าวเหนียวเนาะพี่น้อง กับผักเทิงหลังบ้านบ่อยากพากเลยพี่น้องเอ้ย เอา ผู้ใดจ้า พี่น้องสู่คู่สู่คน ผู้ใดอยู่ต่างแดนมาเด้อจ้าเด้อ ยายหมายเฮ็ดเผื่อเด้อมื้อนี้ ผู้ใดอยากได้ปลาแดก ได้ข้าวคั่ว ได้พริกป่น มาจ้า มาจ้า ทักมาได้เลยจ้า ยายหมายสิส่งไปให้เนาะจ้าเนาะ เป็นจั่งใดจ้า มื้อนี้วันหยุดยายหมาย ยังบ่ทันแล้วจ้า เอาส่ำนี้เนาะจ้าพี่น้องเนาะ ขอบคุณหลายๆ ที่แวะมาเบิ่ง เพราะว่ายายหมายยังมีงานบ้านอีกรอเพียบพี่น้องเอ้ย พี่น้องจ้า สู่คู่สู่คน มื้อนี้ยายหมายมีของดีมาฝากอีกแล้วจ้า พอดีพี่ฮัก ไอ้เจ้านายเพิ่นไปบ้านเนาะจ้า เพิ่นอยู่ต่างเมือง บัดทีนี้ไอ้บ้านเพิ่นไอ้ปลูกเห็ดเนาะจ้า ปลูกเห็ด เฮ็ดขายเฮ็ดหยังเป็นธุรกิจน้อยๆ ของครอบครัวเนาะจ้า เพิ่นเอามาฝากพี่ฮัก บัดทีนี้มันหลาย ลาวกินบ่ทัน กินบ่เบิดเนาะจ้า ลาวเลยแบ่งมาให้ ก็เลยแฟนได้ไปเอา พี่น้องจ๋า พี่น้องเบิ่งเด้อ ไอ้พิงกี้เห็ดนางรมสีชมพูแหมจ้า เห็นบ่ ดอกบักใหญ่ เห็ดนางรมสีชมพูจ้าพี่น้อง เดี๋ยวเบิ่งก่อน เบิ่ง ดอกบักใหญ่ สี่ดอกพี่น้อง สามสี่ดอกบักใหญ่ อันนี้ก็จะเป็น เห็ดนางรมสีดำคือกันเนาะจ้ะ เพราะเขามีหลายพันธุ์เนาะจ้ะ เห็ดนางรม เห็ดขอนขาวบ้านเฮาเนาะจ้ะเนาะ นี่ อันนี้เป็นพันธุ์สีดำ ได้มา กำลังขาบักเอฟอยู่พุ้นน่ะ แล้วก็ได้เห็ดอันนี้มานำ จำบ่ได้ว่ามันชื่อเห็ดอีหยังนี่ บักเอฟเลยพี่น้อง สะออนเห็ดนางรมสีชมพูน่ะ พี่น้อง มันดอกใหญ่คักเนาะ อันนี้เป็นเห็ดหูหนูเนาะจ้ะ เห็ดหูหนูแห้ง อันนี้เป็นเห็ดขอนขาว ที่เก็บมาจากต้นไม้ จากขอนเนาะจ้ะ มื้อนี้ยายไหมสิแกงเห็ดรวมมิตรจ้ะพี่น้อง เอา เดี๋ยวให้ยายไหมตัดให้ยายไหมก่อนหยังก่อนเนาะจ้ะเนาะ เดี๋ยวยายไหมสิแกงให้พี่น้องสู่กินนำกันแซ่บๆ ใส่ผักอีตู่หลายๆ ผักอีตู่บ้านเฮาเนาะจ้ะเนาะ พี่น้อง เสร็จแล้ว เห็นไหม ยายไหมก็ล้างเห็ด เทิงล้างเทิงฉีกเสร็จเรียบร้อย เครื่องปรุงอีหยังของยายไหมก็เรียบร้อยแล้ว พี่น้องเบิ่งจ้าเด้อ เครื่องปรุงก็บ่มีหยังหลายดอก เฮ็ดง่ายๆ ยายไหมเฮ็ดกับข้าวง่ายๆ กินง่ายๆ ก็มีไอ้ของดีนี่แหละ อันนี้เบิดแล้วก็สิได้ วันหยุดนี่สิได้ต้มใหม่เด้จ้า แล้วก็มีน้ำยานางสามปุกเนาะจ้า เพราะว่าเห็ดยายไหมหลาย แล้วก็ใบผักอีตู่บ้านเฮาเนาะจ้าเนาะ อันนี้เป็นเครื่องแกง เครื่องแกงง่ายๆ จ้า ก็มีพริกแห้ง หอมแดง กระเทียม แล้วก็ไอ้ตะไคร้หั่นหน่อยหนึ่งเนาะจ้า ยายไหมมักไอ้ทุบตะไคร้ใส่ แล้วยายไหมก็สิทุบหัวหอมใส่อีกนำเนาะจ้า ให้มันหอมๆ แซ่บๆ อันนี้ลูกโดด ผู้ใดสิกินก็กิน ยายไหมกินนำบ่ได้ลูกโดด อันนี้ก็พริกแห้งเนาะจ้า อันนี้ก็สิเฮ็ดใส่ ยายไหมเตรียมแล้วจ้า เดี๋ยวยายไหมก็สิเตรียมอุปกรณ์การทำการโขลกเนาะจ้า ยังว่าไอ้สะออนบักพริกไอ้นี่เนาะจ้า ที่เอามาจากบ้านพี่ฮักเพิ่น ไอ้ลูกโดดมันเผ็ด แต่ว่ายายไหมกินบ่ได้ แต่ว่ามันมีพี่ฮักคนที่ว่าเพิ่นเอาเห็ดมาให้นี่ล่ะจ้า ลาวกินลูกโดดแม่ โอ้ย กินนำเพิ่นบ่ได้ กินลงไปนี่แสบไส้ โอ้ย เป็นตาตายให้ เอา ยายไหมสิได้เวลาแล้วเด้จ้า มาครกกับสากอยู่ไส ยายไหมสิบรรเลงตำเครื่องแกงก่อนล่ะบัดทีนี้ สิได้แกงสู่พี่น้องกินแซ่บๆ เนาะจ้ะ ยายไหมเป็นคนเฮ็ดกับข้าวเฮ็ดง่ายๆ เฮ็ดตามสไตล์บ้านเฮา แต่ละคนการเฮ็ดกับข้าวกับปลามันบ่คือกันเด้พี่น้อง บางคนก็เฮ็ดสูตรนั่นสูตรนี่ ใส่จั่งซั้นจั่งซี้ มันก็แล้วแต่สูตรไผต่อสูตรไผเนาะจ้ะเนาะ เฮ็ดแนวอยู่แนวกิน เพราะว่าส่วนมากยายไหมเฮ็ดกับข้าวเฮ็ดหยังเนี่ย จะบ่ค่อยได้ตวงซ้อนนั่นซ้อนนี่ ท่อนั่นท่อนี่ ยายไหมใส่กะอย่างเดียวจ้ะ เป็นนาฬิกาเลยจ้ะ อันกะน้ำปลาเท่านี้ กะปลาแดกเท่านี้ กะเห็ดเท่านี้ กะพริกเท่านี้ เฮ็ดมาซิมเบิ่ง เฮ็ดเฮาเสร็จแล้วก็ซิม พอซิมแล้วว่ามันเป็นจั่งใดขาดหยัง เฮาจะค่อยเติมใหม่เนาะจ้ะเนาะ เอา เดี๋ยวให้ยายไหมโขลกพริกก่อนเนาะจ้ะเนาะ เดี๋ยวให้ไหมโขลกเครื่องแกงก่อนเนาะจ้ะเนาะ รอให้เขาเดือดก่อนเนาะจ้ะเนาะพี่น้องเนาะ เดี๋ยวเดือด ยายไหมจั่งสิเอาเห็ดลงใส่ ยายไหมบ่ใส่น้ำยานางหลาย สามปุกนั่นก็หลายแล้วจ้ะ เพราะว่าตอนเฮาล้างเห็ดล้างหยังมันก็จะมีน้ำมีหยังอยู่นำเห็ดแหน่ ก็เฮาก็บีบออกแล้วล่ะ แต่ว่ามันก็สิมีอยู่ เพราะว่ามันก็สิมีน้ำเพิ่มอีกเนาะจ้ะเนาะ ถ้ามันน้ำหลายเกินไปแล้วมันก็สิบ่ข้น แล้วมันก็สิบ่แซ่บ มันก็สิจงโลงเนาะจ้ะเนาะพี่น้อง เดี๋ยวรอน้ำมันเดือดก่อนเนาะจ้ะ ยายไหมจั่งสิเอาเห็ดลงใส่จ้ะ กำลังเดือดอุบๆ จ้ะพี่น้อง กำลังเดือดอุบๆ เห็นบ่ น้ำมันก็เพิ่มขึ้นมาจ้ะพี่น้อง บ่ต้องไปเติมน้ำ เพราะว่ามันมี เวลาเฮาล้างเห็ด เฮาบีบออก มันบ่สะเด็ดน้ำ มันจะมีน้ำอยู่ในเห็ดนำเนาะจ้ะเนาะ เติมน้ำปลาร้าไปแล้วจ้ะ รอเบิ่งจักหน่อยให้เขาสุกเนาะจ้ะพี่น้อง ว้าย กลิ่นปลาแดกหอมทะลุบ้านจ้ะพี่น้อง เห็นบ่นี่พี่น้องจ๋า เสร็จแล้ว ควันหุ่มๆ ว้าย กลิ่นปลาแดกเนาะพี่น้อง หอมตลบบ้านเลย แกงเห็ดรวมมิตรเนาะจ้ะเนาะ อันนี้ยายไหมตักออกแล้วนี่ ยายไหมสิซด ซดกิน บ่กินกับข้าวเด้จ้ะ สิซดแต่แกงเห็ดนี่ล่ะกิน เบิ่งถ้วยบักใหญ่หนึ่ง กินโปม ยายไหมกินโปมจ้ะ กับโปมนะ พอเผ็ดแหน่ก็สิกินต้มหัวบีทแซมไปนำเนาะจ้ะเนาะ มื้อนี้สิบ่กินข้าว กินแต่เห็ดเนาะจ้ะเนาะ ยังอีกหม้อบักใหญ่นี่ เห็นบ่พี่น้องนี่ บักหลาย ผู้ใดอยากกินนำยายไหม มาเด้อจ้าเด้อ สู่คู่สู่คน ผู้ใดอยากนำยายไหม ยายไหมกินเผื่อเด้อจ้าเด้อ แซ่บๆ น้องจ้า ยายไหมสิเอาหมูส้มไปย่างจ้ะ กำลังหอมตลบบ้านเลยจ้ะพี่น้อง หมูส้มยายไหมเฮ็ดมื้อวานนี่ เดี๋ยวยายไหมสิเอาไปย่างเนาะจ้ะเนาะ กำลังนึ่งข้าวเหนียวจ้ะพี่น้อง โอ้ย หอม เป็นตาแซ่บ ไปกินกับแจ่ว กินกับส้มผักเนาะจ้ะ ยายหมายยังมีส้มผักอันเก่าเหลืออยู่ เดี๋ยวสิไปย่างเผื่อไว้เนาะจ้ะเนาะ เผื่อลูกเขากลับมากลางคืน เขาจะได้กิน แล้วก็มีซูกินี่นำ ก็สิเอาซูกินี่ไปย่าง เอาหมูส้มไปย่าง กินกับข้าวเหนียวกับแจ่วเนาะจ้ะเนาะพี่น้องเนาะ ยายหมายมักใส่กระเทียมหลายๆ จ้ะ หอม ได้เคี้ยว ได้หยำ ถืกกระเทียมนำ แซ่บ บ่อยากเว้าเลยพี่น้อง เห็นไหม น้ำเห็ดหลินจือ แค่คืนเดียว มื้อเดียว เริ่มเปรี้ยวแล้วจ้ะพี่น้อง เพราะว่าอากาศมันร้อนเนาะจ้ะเนาะ ส้มผักยายหมายที่เพิ่งเฮ็ดหว่างตอนบ่ายๆ นั่น เดี๋ยวมื้ออื่นก็กินได้จ้ะพี่น้อง มื้ออื่นก็ส้ม มื้ออื่นก็ส้มกินได้พอดี แต่ว่าตอนนี้ยายหมายสิเอาหมูส้มนี่ไปย่างเนาะจ้ะเนาะ ย่างกับบักซูกินี่ย่าง กำลังนึ่งข้าวเหนียวอยู่จ้ะพี่น้อง โอ้ย แซ่บอีกแล้วเนาะพี่น้องจ๋า จานบักใหญ่เลย เห็นบ่จ้ะ อาหารแลงยายหมายกับแฟน มาอีกแล้วจ้ะ มาอีกแล้ว แล้วเวียกแล้วงานเฮ็ดกับข้าว ก็ได้กินข้าวเนาะจ้ะเนาะพี่น้อง เบิ่งเด้อจ้ะ ยายหมายย่างซูกินี่ อันนี้ก็เป็นผักดอง อยู่ในตู้เย็นเนาะจ้ะ เป็นของเก่า แต่ก็ยังกินได้อีกสองเที่ยวก็สิเบิดพอดีเนาะจ้ะ อันนี้ก็ตำแจ่วจ้ะ ตำแจ่ว อันนี้หมูส้มจ้ะ หมูส้มที่ยายหมายย่างแล้ว แซ่บอีกแล้วพี่น้อง เจริญอาหาร อันนี้ก็ข้าวเหนียวกระติบใหญ่เนาะจ้ะ เพราะว่าจะต้องเอาน้ำข้าวเหนียวเฮ็ดส้มผักหว่างตอนบ่ายเนาะจ้ะเนาะ ข้าวเหนียว เม็ดสีขาวงาม เฮ็ดอวยตวย ใสองค์ๆ แต่ว่ายายหมายอิ่มแล้วล่ะจ้ะ กินอิ่มแล้ว อันนี้เหลือแฟนยายหมาย เดี๋ยวลาวก็มาหาจับนู่นจับนี่กินอยู่นำนี่ล่ะเนาะจ้ะเนาะ เย้ แซ่บพี่น้อง กินง่ายๆ จังซี่ล่ะจ้ะพี่น้อง มีอันใดก็กินอันนั้น ก็เปลี่ยนไป เดี๋ยวก็เฮ็ดหยังแหน่ล่ะ ต้มยำแหน่ เฮ็ดแกงอ่อมแหน่ แกงเลียงแหน่ น้ำพริกแหน่ ส้มตำแหน่ ตับหวานแหน่ ไปจังซั่นเว้ยพี่น้อง เมนูอาหาร มีแต่แนวแซ่บๆ เนาะจ้ะเนาะ เปลี่ยนไป ยายหมายก็ยังบ่ทันแล้วเวียกเลยจ้ะ ก็ยังนั่งเด็ดใบกะเพราอยู่จ้ะ กินข้าวแล้วก็เด็ดใบกะเพรา เด็ดหยังไปเนาะจ้ะ เวียก มื้อนี้ก็เก็บผักเก็บหยังเสร็จเนาะจ้ะเนาะ เก็บผักเก็บหยังเสร็จ ตัดกะเพราได้สองกะละมังบักใหญ่ กับใบแมงลักเนาะจ้ะเนาะ มื้อนี้ก็เลยได้เอาใบกะเพรากะละมังหนึ่งกับใบแมงลัก แล้วก็หน่อไม้สองถุงจ้ะ เอาไปฝากคนที่ฮู้จัก เป็นร้านอาหารอยู่ร้านอาหารไทย บ่ไกลจากบ้านยายหมายดอกจ้ะ ขี่รถไปก็ประมาณ 5 นาทีกว่าๆ จ้ะ บ่ไกล เป็นร้านอาหารไทยบ้านเฮานี่แหละจ้ะ คนฮู้จักกันก็เอาไปให้เพิ่นซุปีเนาะจ้ะเนาะ ใบกะเพรากับใบแมงลัก เอาไปให้เพิ่นไปเฮ็ดอยู่เฮ็ดกินซอยกันสู่กันกินเนาะจ้ะเนาะ แล้วก็หน่อไม้นำที่ยายหมายเก็บมาตั้งแต่ตอนที่ว่ามันมีหลายๆ ล่ะ เอาไปเพิ่นสองถุงบักใหญ่ ไปให้เพิ่นแกงสู่กันกินเนาะจ้ะเนาะ จังซี่ล่ะพี่น้อง คนเฮาต่างบ้านต่างเมืองมาอยู่นำกัน มาพ้อมาเห็นกัน มีหยังได้ของอยู่ของกินแซ่บ ก็ได้มาแบ่งมาปันกันเนาะจ้ะเนาะ มีอันใดก็ได้แบ่งได้ต้อนกัน ผู้นั้นได้ปูได้ปลาได้ไก่ก็เอามาแจกมาแบ่งกันเนาะจ้ะ จังยายหมายได้เห็ดได้ผักได้หยังก็ได้เฮ็ดไปแจกพี่แจกน้องได้ต้อนกัน จังเป็นข้าวคั่วบักพริกปลาร้าอย่างเงี้ย ยายหมายก็ได้เอาแจกเพิ่น มีหยังก็ได้เว้าได้คุยได้ปรึกษากัน ได้แบ่งกันอยู่กันกิน โดนๆ ได้ซุมกันพ้อกันทีหนึ่งเนาะจ้ะเนาะ เรื่องอีหยังนี่พอซอยกันได้ พอเว้าพอคุยพอแบ่งปันกันได้อยู่ แต่เว้าเรื่องเงินกับยายหมายบ่ได้จ้ะ เว้าเรื่องเงินปึ๊บยายหมายนี่หันหลังปั๊บโลดเด้ เว้าเรื่องเงินกันบ่ได้เด้อยู่นี่ จำเพาะเรื่องเงินนี่ยายหมายนี่ก็ไปบ่เป็นแล้ว ยายหมายก็ยังเอาตัวบ่รอดเนาะจ้ะเนาะ เรื่องเงินมันเว้ากันบ่ได้เนาะจ้ะพี่น้อง เว้ากันแล้วผิดกันโลดเนาะจ้ะเนาะ เอาส่ำนี้ล่ะจ้ะพี่น้อง มื้อนี้วันหยุดยายหมายก็เบิดมื้อ ตั้งแต่พาพี่น้องขึ้นเบิ่งสวนผักเนาะจ้ะ แล้วก็ไปเฮ็ดส้มพอกส้มผัก ก็ได้มาเฮ็ดแนวอยู่แนวกินนี่เนาะจ้ะเนาะ ขอบคุณหลายๆ จ้ะพี่น้องสู่ผู้สู่คนที่แวะมาชมมาเบิ่ง ฝากกดไลค์กดตามให้ยายหมายกับมาดาสตอรี่แหน่เด้อจ้าเด้อ ขอบคุณจ้า